नमस्ते प्रति माट विलुवैनदी प्रति दृश्यम अरुदैनदी वेलकम टू 5 पीएम न्यूज़ नेनु जोशना मुंदुगा मुख्यांशालु గోపీనాథ్ ముండే మృతి శోకసంద్రంలో కుటుంబ సభ్యులు పార్టీ శ్రేణులు బీజేపీ నేత మృతి పట్ల సానుభూతి ప్రకటించిన ప్రధాని మోడీ తీరని లోటంటూ ఆవేదన టీసీని తోసేసిన ప్రయాణికులు పోలీసుల అదుపులో ఇద్దరు నిందితులు టీఎల్పీ నేతగా జానారెడ్డి ఏకగ్రీవ ఎన్నిక ప్రభుత్వానికి సహకరిస్తానంటూ స్పష్టం వరుస ఆఫర్లను దక్కించుకుంటున్న టాలీవుడ్ అందాల భామ ఓ మై గాడ్ లో శ్రీయ కేంద్ర మంత్రి గోపీనాథ్ ముండే మరణించారు ఆయన వయసు 64 సంవత్సరాలు ఈ ఉదయం రోడ్డు ప్రమాదంలో తీవ్రంగా గాయపడిన ముండేను ఎయిమ్స్ కు తరలించి చికిత్స జరిపిన ఫలితం లేకపోయింది ఆయన తుది శ్వాస విడిచినట్లు మహారాష్ట్రకు చెందిన మరో కేంద్ర మంత్రి నితిన్ గడ్కరీ ప్రకటించారు सुबह एयरपोर्ट जाने के लिए निकले थे उनका एक कार एक्सीडेंट होने से डैश हुआ कार को कार में बैठे थे गिर गए उनको चोट लगी उनको सफदरजंग हॉस्पिटल में लाया गया था डॉक्टर ने पूरी कोशिश की और करीब 8 बजे डॉक्टर ने उनको मृत घोषित किया है ये बहुत हम सबके लिए दुखद घटना है उनका अभी पोस्टमार्टम होगा 12:30 बजे उनका शव भारतीय जनता पार्टी के कार्यालय 11 अशोक रोड पर अंत्य दर्शन के लिए रहेगा और उसके बाद में उनकी जो लड़की दामाद और परिवार के लोग हैं वो मुंबई एयरपोर्ट पर है उनसे मेरी बातचीत हुई है वो यहाँ आएंगे और यहाँ से उनके शव को मराठवाड़ा में जो बीड़ क्षेत्र जिला है वहाँ परली करके जो गाँव है उस गाँव में उनको यहाँ से हम आज लेकर जाएंगे और कल उनका वही अंत्य संस्कार होगा उसका समय हम बाद में घोषित करेंगे मुझे कहते हुए बहुत बड़ा दुख है दर्द है कि हमारे पार्टी के वो एक बहुत ही शीर्षस्थ नेता थे महाराष्ट्र में उनके नेतृत्व में काम करने का हम सबको अवसर मिला और देश के विश्व में भी राजनीति में भी उनका बहुत बड़ा योगदान रहा वो हमारे मंत्री बने और आज इस प्रकार का हादसा जो हुआ है वो मुंडे परिवार के लिए भारतीय जनता पार्टी के लिए और हम सब के लिए एक बहुत बड़ा धक्का है नहीं मैं समझता हूँ अभी आपको ये दुखद समाचार के बारे में श्री नितिन गडकरी जी ने जानकारी दी है और जब वो एम्स में पहुँचे हैं तब ऑलरेडी उनको कार्डियक अरेस्ट जैसी स्थिति में थे एम्स के डॉक्टरों ने बहुत प्रयास किया है अभी जो डेथ का जो डिटेल्ड कॉज है वो तो हमेशा पोस्टमार्टम से ही इवेल्युएट हो पाता है पोस्टमार्टम की रिपोर्ट आएगी तो उससे जो डेथ का एग्जैक्ट कॉज है वो इवेल्युएट होगा लेकिन जब वो यहाँ पर आए तो वो बहुत गंभीर स्थिति में थे जैसे ही मुझे जानकारी मिली मैं यहाँ पर आया और मैंने तुरंत जो है अपने सीनियर लीडर्स को भी इन्फॉर्म किया अब भगवान से यही प्रार्थना करते हैं कि भगवान उन्हें अपने श्री चरणों में स्थान दे उनके परिवारजनों को हम सब भाजपा के कार्यकर्ताओं को सबको बहुत तकलीफ है बहुत दुख है इसको शब्दों में व्यक्त करना बहुत मुश्किल निश्चित रूप से प्रधानमंत्री से बात हुई है और सरकार के जो नियम है उसके अनुसार सभी इसमें प्रधानमंत्री जी ने मुझे किया है उसी के अनुसार उनका अंत्य संस्कार सरकारी इतमाम से उनका जो गृह गांव है परली जो मराठवाड़ा में महाराष्ट्र के जो बीड डिस्ट्रिक्ट में है वहाँ होगा और यहाँ से कल हम मीटिंग के मुंडे जी का इस तरह से हादसे में निधन होना बहुत ही हमें शॉकिंग है और हम उनको भावभीनी श्रद्धांजलि देते लेकिन अभी भी मन विश्वास नहीं कर रहा है పశ్చిమ గోదావరి జిల్లా ఏలూరు శివారు కలపర్రు టోల్ గేట్ వద్ద ఆగి ఉన్న లారీని ఎస్వీఆర్ ట్రావెల్స్ బస్సు ఢీకొట్టింది ఈ ప్రమాదంలో ఒకరు మృతి చెందగా 11 మందికి తీవ్ర గాయాలయ్యాయి క్షతగాత్రులను ఏలూరు ప్రభుత్వ ఆసుపత్రికి తరలించి చికిత్స అందిస్తున్నారు
आंध्र प्रदेश तेलंगाना राष्ट्रालो प्राइवेट ट्रावेल्स बस्सुल आगडालो पेच्चिमीरिपोतुन्नायि వాటి స్పీడ్కు అమాయకులైన ప్రయాణికుల ప్రాణాలు గాల్లో కలిసిపోతున్నాయి. ఇప్పటికే ఈ ప్రైవేట్ ట్రావెల్స్ బస్సులంటేనే భయపడిపోతున్న ప్రయాణికులకు వాటిని తోలుతున్న డ్రైవర్ల నిర్లక్ష్యం మరింత ఆందోళనకు గురి చేస్తుంది. తాజాగా తెలంగాణలోని నల్లగొండ జిల్లా మండలం తాడుపై వద్ద మంగళవారం ఉదయం ఓ ప్రైవేట్ ట్రావెల్స్కు చెందిన వోల్వో బస్సు బోల్తా పడింది. ఈ దుర్ఘటనలో ఒకరు అక్కడికక్కడే మృతి చెందారు, మరికొంతమందికి తీవ్ర గాయాలయ్యాయి. అలాగే ఆంధ్రప్రదేశ్ పశ్చిమ గోదావరి జిల్లా ఏలూరు శివారు కలపర్రు టోల్గేట్ వద్ద ఆగి ఉన్న లారీని ఎస్వీఆర్ అనే ఓ ప్రైవేట్ ట్రావెల్ సంస్థకు చెందిన బస్సు ఢీకొట్టింది. ఈ ప్రమాదంలో ఒకరు మృతి చెందారు, బాడీ బస్సులో ఇరుక్కుపోయింది. అంత వేగంగా డ్రైవర్ బస్సును నడిపిస్తున్నాడు. ఈ ప్రమాదంలో 11 మంది తీవ్ర గాయాలయ్యాయి. ఈ రెండు దుర్ఘటనల్లో ప్రైవేట్ బస్సుల డ్రైవర్ల నిర్లక్ష్యపు డ్రైవింగ్లే ప్రధాన కారణమని పోలీసుల విచారణలో తెలిపింది. తప్పించుకుని దారిపాటు బస్సు ఇంకొంచెం లైట్ ఢీకొనడంతో బస్సు బోల్తా పడింది. బోల్తా పట్టి 3-4 పల్టీలు కొట్టింది. ఒకసారిగా ఏదో గుర్తినట్లు ఉంది, దాంతో అందరం కింద పడ్డట్లు అనిపించింది. నెక్స్ట్ చూసేసరికి ఎదురుకుతున్నాము, బస్సు పట్టి కొట్టడం అయింది. నేను లెఫ్ట్ సైడ్ కూర్చున్నాను, విండో సీట్ దగ్గర నేను మొత్తం ట్రైప్ అయిపోయాను. అప్పుడు నాకు ఫీల్ అయింది ఏదో అయినట్టు, పెద్దని కూర్చుంటే దాచిపోయింది అవన్నీ. నిద్రలో ఉన్నాం, సడన్గా ఏదో గుర్తుంటుంది డబ్బులు అయింది కేకలు. ఉత్తరప్రదేశ్లో ఇటీవలి కాలంలో వరుస పెట్టి అత్యాచారాలు జరుగుతుండగా ఇప్పుడు రాజస్థాన్ వంతైంది. 3 వేర్వేరు సంఘటనల్లో అక్కడ 3 బాలికలపై అత్యాచారాలు జరగగా ఒకరు హత్యకు కూడా గురయ్యారు. దీంతో రాష్ట్ర ప్రభుత్వం పోలీసులను అప్రమత్తం చేసింది, వెంటనే స్పందించాల్సిందిగా ఆదేశించడంతో నేరాలు జరిగిన 24 గంటల్లోనే 3 కేసుల్లోనూ నిందితులను అరెస్ట్ చేశారు. बोला कि वो लोग जब तक फोटो नहीं लाएंगे कोई रिपोर्ट दर्ज नहीं होगी. और कांस्टेबल ने अपने स्तर पे ये कर दिया. वहाँ पे SHO इसलिए नहीं था क्योंकि जो मेंबर ऑफ पार्लियामेंट दुष्यंत सिंह, जो चीफ मिनिस्टर वसुंधरा राजे के बेटे हैं, वो वहाँ पहुँचे हुए थे झालावाड़ में उनकी VIP ड्यूटी में. जो हरिप्रसाद बकानी थाने का SHO है वो लगा हुआ था. ఢిల్లీలోని బీజేపీ ప్రధాన కార్యాలయంలో కేంద్ర మంత్రి దివంగత గోపీనాథ్ ముండే భౌతిక కాయానికి ఆ పార్టీ నేతలు నివాళులు అర్పించారు. ఆయన పార్థివ దేహాన్ని సందర్శించేందుకు అన్ని పార్టీల నేతలు క్యూ కట్టారు. సీనియర్ నేతలంతా పుష్పగుచ్చాలతో ఆయన భౌతిక కాయానికి శ్రద్ధాంజలి ఘటించారు. ఆయన కుటుంబ సభ్యులను అద్వానీ ఓదార్చారు. లాల్గంజా ఇప్పుడు ఒక షార్ట్ బ్రేక్ తీసుకుందాం. స్టే ట్యూన్.